열차 선착하는 모습이 지금 현재 시간이 12시 46분입니다. 야, 12시 47분. 시간이 좀 빨리 지나요. 이게 열차 시간 10분 전에 승차가능한데 10분 되면 좀 12시 50분 정도에 제가 이게 좀 열 것 같습니다. 이게 좀 라인이 있어가지고 뭐 이만 작업 때문에 여기에 못 들어오게 한 것 같기도 하고 승강장에 못 들어가게 이렇게 한 모습을 볼 수가 있겠습니다. 모르고 정신없이 여기 들어가다가 센터가 갑자기 통해가지고 저는 한번 덮어줬고 얘 좀 무궁화가 좀 도색이 좀 보여요. 빨간색 무궁화 같은 무궁화 도색이나 소재의 노고가 좀 보이고. 자, 들어가 볼게요. 에스컬레이터가 좀 빠르네요. 왼쪽, 오른쪽에 다 있네요. 얘가 좀 많이 81년 1981년 잡았네요. 이거 이래고요. 4호차 해야겠네요. 끝선은 저렇게 사마귀도 되었어요. 1호차 모습이고요. 2호차 좀 타볼까요? 옛날 기차도 이렇게 되어있습니다. 이미 이 문어 객차가 구형 객차예요. 전면부를 보시면 이렇게 되어 있습니다. 앞에 끝에는 유압식 천막이라는 장착은 얘는 좀 신형 같고요. 이렇게 끝에는 차막이도 되어 있습니다. 디젤 기관차 좀 휘차를 하고 있어요. 얘는 좀 전차대라는 장치인데 얘는 좀 없어가지고 휘차를 해가지고 가고 있어요. 시내는 엄청 옛날 기차예요. 얘는 좀 구형 모방이요. 진짜 옛날 기차예요. 게이지가 클래식하네요. 특이한 모습이 좀 있네요. 얘는 이렇게 자판기가 있고요. 여기 있고요. 열차 소개 한번 해볼게요. 2000 제일 데코다인데 2009년에 개조를 했네요. 이런 모습 객차 처음 보네요. 바닥은 이렇게 이렇게 됐어요. 커튼은 이렇게 됐어요. 실내 보시면 되게 LED 등을 다 닫아놨네요. 얘는 LED
일이긴 하다만 풍경만 그냥 바꿔놓은 그런 앉은 모습입니다. 뒤에는 DJ 기관처럼 연결돼가지고 견인할 것 같은데 장패단으로 다 연결해가지고 앞으로 나와가지고 갈 것 같은데 여기 이쪽에는 좀 연결되는 안 하다 뒤도 후진은 아니라 전진으로 갈 것 같아요. 그리고 현재 시간은 12시 56분이고요. 커튼은 이렇게 되어 있는데 좀 교체를 한 겁니다. 이게 좀 독서등이고요. 실내는 구형 객차입니다. 이거 등받이 시트 조절 장치인데 조절을 할 수 있어요. 시외버스나 고속버스, 우동버스 타실 분들 있잖아요. 이걸로 다 조절이 다 가능해요. 얘는 차마다 달라가지고 레버식, 버튼식 이런 거 있어요. 이거 벽제되는 거 나무로 되어 있어요. GL버스보다 저는 무궁화가 더 편의성이 좀 좋아요. 장거리 타기 좀 편해요. 얘도 좀 무궁화 통로막이 좀 바꿔놨는데 예전에는 검은색 통으로 된 통로막 있잖아요. 그거 대신 요거를 요즘은 다 개조를 했나봐요. 이거 다 바꿔놓기로 하고요. 앞쪽에는 뭐 발전차 있어가지고 뒤에 찍을 거 없어서 이렇게 찍고 있습니다. 얘는 발을 밟지 잘 보이겠어요. 이제 무궁화호가 몇 년 2027년 2028년 2028년 되면 이제 다 대폐차 될 것 같기도 하고 신형 열차 다 대차될 것 같아요. 대차는 이렇게 얘는 좀 이쪽이 이거 얘는 좀 이축이 좀 사축이에요. 얘는요. 발전차도 마찬가지로 좀 사축이에요. 8200화된 대차가 있잖아요. 차선가요 대차가 있는 바퀴. 8200화된 대차가 좀 두 개인 것 같아요. 8500은 전 잘 모르겠어요. 대차가 좀 축이 몇 개인지 잘 모르겠네요. 가지고 계신 승차권을 확인해 주시기 바랍니다. 고맙습니다. Welcome aboard the Mugunghwa train departing from Pucheon. 얘는 좀 컴퓨터가 없어요. 얘는 시외버스처럼 고정버스처럼 이렇게 되어 있어요. 짐을 보관하겠습니다. 저는 정동진역까지 갑니다. 그럼 저는 혼자서 가고요. 독서당 한번 눌러볼까요? 이렇게 되어있어요. 등 좀 전거에 좀 배경등을 좀 바꿔서 현재 환하게 들어오네요. 독서등은 좀 잘 안 쓰기도 하고 그거 좀 그러네요. 여기서 이제 좀 1시 됐으니까 출발하는 영상 한번 찍어보겠습니다.